어둠의 새끼들 요성우 어둠은 그 속에 우주를 베고 있는 어머니입니다. 베고 있는 것은 다 낳을 수 있습니다. 어둠이 낳은 첫 새끼가 빛입니다. 이 첫 새끼가 캄캄한 제 어미로 하여금 환한 소망의 눈을 뜨게 했습니다. 사흘이 지나서야 아가도 눈을 뜨고 아버지로부터 큰빛의 태양이란 이름을 받습니다. 아무리 큰빛이라도 빛을 받을 짝이 없으면 외롭습니다. 어둠이 첫 아들을 위해 별들을 나 하늘에 뿌려놓았습니다. 태양이 별들에게 눈길을 주고 별들은 그 사랑으로 눈기가 열립니다. 서로 주고받는 존재들의 사랑이 반짝반짝 빛납니다. 서로 주고받는 존재들의 사랑이 반짝반짝 빛납니다. 감사합니다. 어둠의 새끼들에서 유승우 어둠은 구석에 우주를 베고 있는 어머니입니다. 베고 있는 것은 다 낳을 수 있습니다. 어둠이 낳은 첫 새끼가 빛이 아립니다. 이 첫 새끼가 캄캄한 제 어미로 하여금 환한 소망의 눈을 뜨게 했습니다. 꼬박 사흘이 지나서야 아가도 눈을 뜨고 아버지로부터 큰빛의 태양이란 이름을 받습니다. 아무리 큰빛이라도 빛을 받을 짝이 없으면 외롭습니다. 어둠이 첫 아들을 위해 수많은 별들을 나 하늘에 뿌려놓았습니다. 태양이 별들에게 눈길을 주고 별들은 태양의 사랑으로 마음 눈이 열립니다. 서로 주고받는 존재들의 사랑이 반짝반짝 빛납니다. 존재들의 사랑이 반짝반짝 빛납니다. 반짝반짝 빛납니다. 감사합니다. 감사합니다.